లైన్లో కట్ అయిందని చెప్పేసి అక్కడికి నుంచి ఇక్కడ మొత్తం మట్టి కొట్టి అంతా జరుగుతలేదు కదా, అంతా కుప్పలు కుప్పలైంది, కుప్పలు కుప్పలు. అతనికి ఎన్నో ఆరబెడతారు అంట, ఫోన్ చేస్తున్నారు, అందుకనే ఆఫ్ చేస్తుండు. వేరే దగ్గరికి పోయి వాళ్ళు ఆరబెట్టించేస్తాడు అంట మళ్ళీ. ఇప్పుడైతే కొంచెం వాటర్ ఇక్కడ నుంచి అక్కడ పోతుంది. ఫస్ట్ వాటర్ అక్కడ నుంచి ఇక్కడ వస్తుంది, ఇప్పుడు వాటర్ ఇక్కడ నుంచి అక్కడ వస్తుంది, అక్కడ నుంచి ఇక్కడ వస్తుంది, ఇప్పుడు ఇక్కడ నుంచి అక్కడ వస్తున్నాయి. ఎందుకంటే